గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీషోలో వచ్చేసి ఒక మంచి ఐటమ్ అయితే తీసుకున్నాను. ఫుల్ వీడియో అయితే పెట్టాను, ఒక్కసారి చూడండి. మీకు చాలా యూస్ఫుల్ అయితే అవుతుంది. ఇది చాలా చాలా మంచిదండి. మల్టీ కలర్స్తో డ్రావేర్ ఆర్గనైజర్ అండి. ఇది చాలా చాలా బాగుంది. మన బ్యూటీకి సంబంధించినవైనా పెట్టుకోవచ్చు, పిల్లలకు కావాల్సిన సామాన్లు అయినా పెట్టుకోవచ్చు. అంటే మీకు ఏ విధంగా కావాలనుకున్నా పెట్టుకోవచ్చు. చాలా చాలా మంచిది. నేనైతే ఆన్లైన్లో తీసుకున్నాను. నాకు 450 పడింది. ఫుల్ వీడియో అయితే చూడండి. అలా అయితే లింక్ ఇస్తే ప్రొవైడ్ చేస్తాను, ఖచ్చితంగా చూడండి. చాలా అంటే చాలా బాగుంది. మీకు చాలా యూస్ఫుల్ అయితే అవుతుంది. దీన్ని ఎలా సెట్ చేస్తానో చూడండి ఒకసారి.